నృత్యం భారతీయ జీవితంలో అంతర్భాగం. మన ఇంట్లో ఆడపిల్లలు చిన్న చిన్న పాదాలతో నడిస్తేనే చూసి మురిసిపోతాం. అదే ఆ చిన్న పాదాలకు గజ్జె కట్టి ఆడితే సాక్షాత్తు ఆ నటరాజస్వామి కటాక్షం ఉంటేనే అది సాధ్యమవుతుందండి. ఇప్పుడు అలాంటి అదృష్టం మన కరప గ్రామానికి కూడా వచ్చింది. 8 సంవత్సరాల సుదీర్ఘ ప్రయాణంలో ఎంతో మంది కాళ్ళకి గజ్జె కట్టారు, మరెంతో మందికి సర్టిఫైడ్ శిక్షణని ఇచ్చారు. ఎటువంటి కమర్షియల్ ఎలిమెంట్స్ కి వెళ్లకుండా నృత్యం అంటే ఆసక్తి ఉన్న వారిని అత్యున్నత స్థాయికి తీసుకెళ్లడమే లక్ష్యంగా పనిచేస్తున్న మన డాన్స్ మాస్టర్ రమాదేవి గారు మన కరప గ్రామంలో విద్యార్థుల ఆసక్తి మేరకు మన శివాలయంలో మరో కొత్త బ్రాంచ్ ని నిర్వహిస్తున్నారు. వారంలో 2 రోజులు బుధవారం, ఆదివారంలో ఈ శిక్షణ ఉంటుంది. మరెందుకు ఆలస్యం, మీ ఇంట్లో ఆడపిల్లలకు కూడా గజ్జె కట్టేయండి. జై హింద్.